এই বাসু লামাই যা। তাড়াতাড়ি মইনুদ্দিনর বাড়ি যাউক্কা, মইনুদ্দিনর বাড়ি যাউক্কা। আমার তালো চিনো ভাই, না রে, রামো ভাই। আপনারা তাড়াতাড়ি মইনুদ্দিনর বাড়ি যাউক্কা, মইনুদ্দিনর বাড়ি যাউক্কা। আমরার এলাকার রাখ, রাখ, রাখ। কিতা বেটা, কিতা হাউকাইয়া? শাহী এলান, শাহী এলান, শাহী এলান। দূর, দূর, বরকির বলা, ওগু রাখ বেটা তুই। বাখান ফাটাই ফালাই দিবে, বেটা কিতা লাগাইলে? কিগু দোষ না করছে? চলো, কিতা, কিতা ভাইয়া, কিতা হাউকাইয়া কস? ও চাচা, আমরার গাঁওর যেবা মইনুদ্দিন, এ তো তার বউরে ছাড়ি দিত, এর লাগিন তাড়াতাড়ি তুমি তার বাড়িত যাও। ছাড়ি দিত মানে? বুঝলাম না। আচ্ছা বেটা, ছাড়তো কিতা লাগি? গেলে পাইবায় বা, গেলে পাইবায়। লেট করলে কিন্তু বউরে তালাক দিলাইবো। হ্যাঁ? ও বেটা, কামাল রে, ইখান তো দেখা যায় বড় গরম খবর বেটা। বাবা রে, ই ফিরা আর লগ ছাড়তো নায় রে বাবা মইনুদ্দিনে। আমি শিওর রে বাবা, ই ফিরা কিবান হে ছাড়িও দে তার বউরে লাগি হক্কলরে দলা করে ডাকে। চাচা, গেলে যাউক্কা, না গেলে নাই, ইটা আপনার ব্যক্তিগত ইচ্ছা। ইখানো খাড়াইয়া আমার সময় মারইন না যেন। দূরো বেটা, সময় নষ্ট কররাম না বে, জানতে অইবো না নি, দুলো কেনে বাড়িয়া, আজকে বাড়িয়া ইয়া লওয়া, ও তো কইলে আমারে। কওয়ায় না বুঝলাম যে মইনুদ্দিনে তার বউ ছাড়ি দিত। আচ্ছা যা, তুই ইবায় যাইস না, তুই ওবায় গিয়া নায়, ও গল্লি বায় সিফা বায় গিয়া নায়, ওরা গুফাটে দি যাইস। আমার তো ওলা ঘুম ভাঙতো, আরো মানষর ওলা ঘুম ভাঙতো। চাচা, আপনে কই যাইতা যাউক্কা দি, আমার কাজও তো আজকে ঢুল ফিরানি। শাহী এলান, এই, এই, শাহী এলান। আম্মা, তুমারে কইরাম, তুমি বাড়িখানো যাওগি না কেনে? আল্লাহ রে গো মাই, আমি ইলা তো যাইতাম না, আমি তো তোরে লগে লইয়া যাইমু। যাইবায়? বাড়িত ফুড়ি লইয়াও যাইবায়, একলা যাইতায় নায়, ফুড়ি লইয়া যাইবায়। আমি গাঁওর মানুষ ঢুল ফিটানি দিছি, গাঁওর মানুষ আইরা, আইয়ালে তুমার নাকতর বাক্সটা লইয়া তুমি তুমার বাড়ি গিয়া। বুঝলাম না দামান, তুমি কিতা আমারে ডর দেখাইরায় নি মানুষ দিয়া? ই ফুড়ি একলা যাইতে পাররায় নি মনো করো? আমি একলার লাগি কইছি নি, ফুড়ি লইয়া যাওয়ার লাগি তো কইছি, কিন্তু আমি ইলা একলা যাইতাম না, গাঁওর মানুষ আও, আইয়ালে আমি দিমুনে। দুইজনে কিতা শুরু করলা? এই তুই মুখ বন্ধ কর। তুমি কিতা কইছো, মানুষ আনাইরে? অয়। আচ্ছা, আনা। আনা, তুমার কিতা মানুষ দেখমু নে? আমার ফুড়ি কইছে লইয়া যাইমু, লইয়া যাইমু। আম্মা, তুমি ইতা কিতা শুরু করছো, হি? আমি তুমার লগে বাড়িত যাইতাম কেনে? তুমি বাড়িত যাও। এই, এই, তুই ইতা কি জাতর মাত মাতস? তুই কিতা ওলা আকাল পড়ি গেছস নি, হে? বেটাইন্তর ওলা অভাব পড়ছে নি? ও বেটার ঘরো তোরে থইয়া যাইমু। অসম্ভব কথা, তোরে আমি লগে লইয়াউ যাইমু। না, না, বেটাইন্তর কুনু আকাল পড়ছে না, বেটাইন্তর অভাব নাই। বুঝছো নি? যেবা যিবা খালি বেটাইন আর বেটাইন, তুমার মায়ে বেটা 20টা রেডি করি রাখছইন তুমারে নিয়া হনো দেবার লাগি। নগি, নগি, একটু ওয়েট করো, গাঁওর মানুষ আউক্কা, আইয়ালে দিলাইমুনে। আম্মা, জুইত ফাইত কইরাম বাড়ি থাকি যাও গিয়া। আর নাইলে কিন্তু বড় অসুবিধা অইবো। দেখরায় নি তাইন কিতা শুরু করছে, তুমার লাগি আমার সংসারটা এখন ভাঙ্গি যাইবো। বাড়িত যাও কইছি। এই, তুই কি জাতর মাত মাতস? হে আমারে ডর দেখার। আমি হেলে না ডরাওরা বেটি নি, আমি ডরাওরা বেটি নায়। আমি যেলা কইছি ওলা, তোরে লইয়া যাইমু, যাইমু। এরে, আম্মার উপরে তুমি রাগ করিও না। আম্মার মাথা ঠিক নাই, কিতা কইরা কিতা না। তুমি আম্মার উপরে রাগ করিও, উল্টাপাল্টা কুনু কাম করিও না। আয়, তোর মার মাথা ঠিক নাই কেনে আমি বালা করি বুঝলাম। তোর মার মাথা যদি ঠিক নাই, না নি? পাগলা কারো দেস না কেনে? পাবনাত পাঠাস না কিতার লাগি? তোমার শাশুড়ি, হ্যাঁ? না নি, এটা পাবনাত পাঠাস না কিতার লাগি? দুই দিন বাদে বাদে বেটিয়ে নয় আমার ঘরো আইয়া বেজাল করবো। আর আমিও তো তা মনে কথা সহ্য করিলিমু। এই, তুই কারে পাগলা কারো তো পাঠাইবার কথা কস? চিন রে না তুই আমারে। জুতা লইয়া নানি মাথায় উঠাই বেড়াই ফালাই দিমু, তুই আমারে চিনছস? চিনছস না। যখন বেড়াইমু তখন ঠিকউ চিনবে। আম্মা, তে কিতা মাতরায় তুমি, হি? তুমার দামান্দরে তুমি কিতা কইরায়? তুমার আসলে হুশ জ্ঞান সব হারাইলিছো। ও সোনার মাইকে কি দরদি আইছে দেখো, জামাইর দরদি আইছে নানি? তুমার জামাইয়ে কিতা কইরা ইখান তুমি দেখরায় না, আর আমি কিতা কইরাম ইখান ঠিকউ দেখিলতে নায় নি? ওগো। কিতা? আওয়াজ খান নিছে। কেনে? কেন আমার বাড়ি? আমার বাড়িত তুমিও আমারে জুতা লইয়া ফিটিলিবায় কইছো, আমি কিন্তু জুতা, জুতা চিনো নি? ইতা চিনো নি? একেবারে তালি হইলে মইনুদ্দিন! দূর বাটি পাওলা মা, আতলা মা। দেখরে নি বে, সাহস কত বড়, হে আমার দামান আইয়া আমারে কয় জুতা রে, এই তোরে আমি 100 বার জুতা দি বেড়িতে পারি, তুই আমারে বেড়িতে পারস না। তুমি আমারে জুতা লইয়া বাড়িবা, আমি তুমারে জুতা লইয়া বাড়ি, তুমি আমারে ইনো কিতা লাগাইছো? তোর বাড়ি ঘর থাকি তোরে ছাড়িছে না, এখন কুন করি ফালাইলা মানে? কর বেটি, খাল কুন কর। ইয়াল্লা, ইতা কিতা শুরু করলা দুইও জনে? আমি এই, এই, সীমা, এর ফুয়ার কথা হুনিস না, তুই আমার লগে আট। এর ফুয়ার সংসার আর তোরে করতে দিতাম না। ই বাড়িত আমারে দিছো নি, ও সংসার থাকি আমার লগে কইলাম তুই এক বেটা গেলে 100 বেটা আছে, দরকার অইলে আরো তিনখান বিয়া দিমু তোরে, দরকার অইলে আয়। আমি যাইতাম নায়, আমি মরি গেলেও যাইতাম নায়। হে? দেখরায় নি, দামান দইয়া কর হড়িরে জুতা দি বাইড়িল তো, মারিল। তুই ফুড়ি অইয়া দেখরে না নি? ও আল্লাহ, আমারে অন থাকি তুলিয়া নেও গি রে আল্লাহ, আমার আর সহ্য অর না, সহ্য অর না, সহ্য অর না, সহ্য অর না। সহ্য অর না, এখন কিতা অইছে? এখন কিতা অইছে তুমার সহ্য অর না, সহ্য অর না? এখন কিতা ফুড়িয়ে আমারে ফিটতো চাইরায় নি? তুমি চাইরায় নি তুমার ফুড়িয়ে আমারে ফিটতো? আমি কিচ্ছু বুঝলাম না, হে? আম্মায় তুমারে যুদি দুই কথা কইন, তুমি আম্মার লগে মাততায়, আমার উপরে দিয়া আইও কিতার লাগি ফট করি আহি? কিতা করতাম? কিতা করতাম? তুমার মায় তুমার সামনে আমারে যেতা মনো করে তা ব্যবহার করতে পারবা, আর আমি মুখ বন্ধ করি বইতাম না নি? আমি লাড়ি বেটির ফুয়া তো, এরে তাই যেতা মনো করে তা করিতে পারবায়। তুমিও তো কইরায় না নি, তুমি কিতা ছাড়রায় নি? বেটিয়ে জুতা দি বাইড়াইবো কইছো। জুতা আমি আগে কইছি না, তাইন আগে কইছইন? কইলাম করে কিতা বেটা, তুই আমারে কইলি তা নি, হে? তো কইতাম না, তুমি কিতা গাছর গুড়াত উঠি রইছো নি? এই বেটা, তুই খালি লাড়ি বেটির ফুয়া গতিকে রানি তোরে আমি ছাড়ছি। আর নাইলে কোন সময় না নি? ও মা গো, আমি তুমার দুইখান পাও ধরি, আল্লাহর ওয়াস্তে আমার সংসারখান বাঁচতে দেও। হ্যাঁ? আমি তো সংসার নষ্ট করবো। না, তুমি সংসার সাঙ্গ চলতে দেখলা তাই। এই মইনুদ্দিন, মইনুদ্দিন রে। আমি তুমার পাও ধরি, তুমি অন্তত মুখখান বন্ধ করো। আল্লাহর ওয়াস্তে, আমার আর সহ্য অর না। কার পাও ধরতে? 27 বছরে একবার পাও ধরে না, তুই তার পাও ধরতে না নি? আমি মুখ বন্ধ করি বই রইছি, আমি খালি তো গাঁওর মানুষর অপেক্ষায়। আমার ময় মুরব্বি অকল আউক, আইয়া লক্ষ্মী সোনার টুকরা। আয়, একবারে সাঙ্গ তুলি নিবে আমারে। তুলিয়া লইয়া যাও আল্লাহ, আমি আর সহ্য করতে পারলাম না। শাহী এলান, শাহী এলান, শাহী এলান। আমরার মইনুদ্দিনে তার বউরে তালাক দের। আপনারা তাড়াতাড়ি তার বাড়িত যাউক্কা। ইয়া আল্লাহ, ও কিতা কও কামাল ভাই? মইনুদ্দিন ভাইয়ে তান বউরে তালাক দিলাইতো? ও আল্লাহ, ই কুন ডাকাতি মাত হুনলাম? ও বা, ই কুন দুখ উঠলো তানর, বউরে তালাক দিলাইতো? ভাবি, আমি ইখানো তো ব্যাখ্যা জানাইবার লাগি আইছি না, আমি শুধু খবরটা জানাইতে আইছি। গেলে যাউক্কা, না গেলে নাই। ইয়া আল্লাহ, ও কামাল ভাই, অত গুছা কররায় কেনে বা? তুমি এলান দিরায়, অতার লাগি জানতাম চাইলাম যে কিতার এলান দিরায়, গুছা করার দরকার কিতা? তানুর রগ এক গেছে তেরা, হে কুনু সময় সুজা কিচ্ছু মাততে পারে না, জানো না নি? এই, কুন সময় রে কিতা? কও চাইন। কুন সময় বলতে কুনতা না, গাঁওর মানুষ জড়ো অই গেলেউ অখন দিলাইবো। ইয়া আল্লাহ, ইয়া আল্লাহ, এক খবর হুনাইলা। এখন তো আর বাড়িত বইতাম পারতাম না, যাওয়া লাগবো। এরে, তুমি ঘরো থাকিও, আমি আই। শাহী এলান, শাহী এলান। আমি ঘরো থাকতাম। আমি আও, গেলা দিও তো না। আস্তে আস্তে। এই কিতাব। এ বেটা, এই, কইলা না তোর কিগুন তোরা খবর দিছস? তোর ইগুন আইন না কেনে? তুই কিতা মনো করছস আমি বেকার মানুষ? আমি বেকার না, আমার বউত কাম কাজ ফালাইয়া থুই আইছি। আমার ফুড়িগুতারে লইয়া খালি যাইতাম। তোর কিগুন তোরা খবর দিছস? কস্তা না আইবার লাগি। হি, অত লেট করে কিতা লাগি? অত লেট করে কিতা লাগি? ও আম্মা, তুমার কথাবার্তা না নি আমার আর বালা মনো অর না। হি, তুমি কিতা শুরু করছো? গাঁওর মানুষ ইতা যুদি আয়, মনো কররায় নি তুমার ফুড়ির সংসার অগু টিকবো? একবার নু ভাঙ্গিয়া খান খান অইযিবো। তুমার মায় চাইরাউ তো, তুমার সংসার খান তা ভাঙ্গিয়া খান খান অইযিতো, বুঝছো নি? একটু ওয়েট করো। ভাঙ্গিয়া তুমার মার মনর আশা খুব শীঘ্রই পূরণ অইযিবো। ছি, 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 ছি গো মা। আসলে তুমি মা না আর কুন্তা, হি? তুমি মা নামর কলঙ্ক। তুমি তুমার ফুড়ির সংসার ভাঙবার একটা কারণ অইগেছো, এখন আমি দেখরাম। এই, তুই কিতা মাতরে বুঝরে নি? অগু কিতা দেখরে নি? আস্তা জীবন অলা মুগদি তোর বাপরে বাইরে বেরিয়া সংসার করছি। কুনুদিন পারছে না তোর বাপে আমারে কুদা বেটা মারতে। আর তুই চাইরে নি ও বেটার মাইর খাইয়া খাইয়া তুই অউ সংসারো থাকতে। ছি, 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 লাল্লা, লাল্লা তোর জীবন গো। আমার মনো অর না তুই আমার জন্য করি গো। কিবান তুমার আতো যেগু আছে, অগু দি এক বাড়ি মারি, আর একবার সাফ জলা মারি নি, এক বাড়ি মারি মারি বেলুন জানো নি? তুমি তুমার সংসার পাইছো নি ইখান? ইখান অইলো গিয়া আমার সংসার, আমি মইনুদ্দিনর সংসার। আমার বউরে যে কুনবালা ফিটমু, কুনবালা মায়া করমু ইখান আমি জানি, বুঝছো নি? আমার হউর তো মানুষ নায়, ই বেটা তো বেটি, চুড়ি আত দিয়া বই রইছইন, নাইলে তো সব সময় বউর আতর মাইর খাইন। তুমি আমারে ইলা মনো করিও না। কিতা কইলে? তুই কিতা কইলে? কিতা কইছি তুমি হুনছো না? হ্যাঁ, কিতা কইছো? তুমি হুনছো না নি? এ, কল্লা বাটাইলে। খালি মাথা। না, মারতে না, মারতে না। আল্লাহ বাঁচাইছইন রে বাবা। ইয়া আল্লাহ, ছি, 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 আমি এই দৃশ্য কিতা দেখি? আল্লাহ, তুমি মাফ করো তো, আস্তাগফিরুল্লাহ, তুমি হরি অইয়া দামানরে মুগদি চাইরায় বাড়ি মারি মারি দিতা। ও সোনা মাই গো, তুমি বেটা না বেটি গো, আল্লায় জানে। সোনা মাই যুদি বারো গো কলঙ্কর দাগা, তুমি কিলা দামান্দর উপরে আত খান? ও বেটা, কিতা অইছে রে? ঘটনা অইছে কি, তাইন আমার হউররে ফিটিয়া তাইন সংসার সারা জীবন করিয়া আইছইন। অখন চাইরা তাইন কিতা জানো নি? তান ফুড়িয়েও আমারে ফিটিয়া আমার সংসার করতো। এরে যেলা বুঝরায় ইলা নায়, বারে বারে গুগু তুমি খেয়ে যাও দান। যুদি ধরা খাও নায় নি কুনা খানো খাটবো দুইও খান খান, ইতা পারে না স্যার। ওবা মুরব্বি, আপনারে তো দেখিয়ার মুরব্বির লাখান লাগে। হুনউক্কা, আমি যেলা সংসার করছি, অলা আমার ফুড়িয়ে সংসার করা লাগবো। কেনে, মাইর খাইয়া সংসার করতো, ইখান আমি হেলানা মানিয়া নিতাম নায়। দামান তো রেডি আছে, এখন এ ছাড়িয়া দেখউক না কেনে, আমার ফুড়ি নিয়া আমি বিয়া দিতাম পারমু। গোয়াল মাছর লাখান আ করি বই রইছইন দামান অকল। আম্মা, ইতা কিতা? চুপ, তুই মুখ বন্ধ কর। আম্মা, আল্লাহ। কইলাম তো গোয়াল মাছর লাখান আ করি বই রইছইন। খালি নিয়া দিতাম আর টুক করি গিলতাম। ও আল্লাহ, লা হাওলা কুওয়াতা ইল্লা বিল্লাহ। ইয়াল্লা, ইয়াল্লা, ইতা কথা কিতা বার করো গো, কথা বারো না গো, বারুদ বারোর গো, আটির অলাখান গিয়া কইলজাত লাগে রে। হে রে, ও বেটা মইনুদ্দিন, চাচায় অখন বুঝতাম পারছি রে পুত। তুমি জ্বলতে জ্বলতে আঙ্গারা অইগেছো। এর লাগি নায় নি, তুমিও খালি চালি বারোর আর দুমা দুমা কুয়াশা কুয়াশা বারোর রে বাবা, বাবা রে, তুমি ঘর কিলা কররায় বেটি লইয়া। এখন বুঝো রে বাবাজি, আমি কিলা কই, যে আমার বউগিতা তালাক দিতাম। কুন মুখে কইরাম এখন বুঝরায় তো, আমার ভিতর আর ভিতর রইছে না, ভিতর আর ভিতর রইছে না। এক হড়ি আমার জীবন তছনছ করিলিছে। তুই কিতা কইলে? তোর হড়ির কথায় তোর সংসার তছনছ অই যায়। হড়ির কথায় চললে তো অই যায়, সংসারটা সুন্দর অই যায়। ও আম্মা, তুমি যে কইরায় হড়ির কথা হুনিয়া সংসার চলতো, হড়ির কথা হুনিয়া সংসার চলতো না, হকল তো আর আব্বার লাখান নায় গো, যে তুমার কথায় উঠতো আর বইতো। লয় আমার বিয়াইন নাইনি, ফুড়িয়ে কিন্তু হাছা কথা কইছে। সবে কিন্তু নাইনি, আবার হড়ির কথায় নাইনি চলে না। সম্মান দেয় ঠিক আছে, কিন্তু হড়ির কথা হুনিয়া যে নাইনি সংসার চালাইতে অইবো আর চলতে অইবো, ইলা নায় রে। কত বেশকম দেখরায়নি। আর তো পাঁচ আঙ্গুল যেলা সমান নায়, দুনিয়ার সবর মন মানসিকতা কিন্তু সমান নায়। কিতা বেটা, খারাপ কিছু কইছি নি? চাচা, সব দুনিয়ার সব দামান যদি হড়ির কথায় উঠতো আর বইতো, তাইলে তো আর ইতা সংসার রইলো না রে বা। আমার হড়ি তো বুঝরা না কুন্তা, বুঝছো নি? তাইন মনো কররা যে আমার হউররে তাইন যেলা চালাইছইন, অলা আমারেও চালাইলিতা, ইতা অইতো নায় গো মাই। এরে দামান হুনো, তুমার হউরে অলা, আমার কথা পয়লা হুনতা না, বাদে দুই দিন দুই গুতা দেওয়ায় এমনেউ লাইনো আইছইন। এখন বাপে কইলেও কুন্তা হুনইন না, মায়ে কইলেও কুন্তা হুনইন না, কিন্তু আমি যেতা কই অতাউ হুনইন। তুমার হউর যেহেতু ঠিক অইতা পারছইন, তুমি কেনে ঠিক অইতায় না? এখন আমি কইরাম, তুমিও অলা, আমার ফুড়িয়ে যেলা কইবো, তুমি অলা চলতে অইবো। আর নাইলে আমার ফুড়ির জীবন অইযিবো তছনছ। আচ্ছা, আচ্ছা, রাখো, রাখো। ও বেটা মইনুদ্দিন, তুমি কিতা পারবায়নি তুমার হড়ির কথা হুনিয়া তুমার বউর লগে চলতায়, মানে বউয়ে যেলা কইবো? আমি গাঁওর মানুষ, খবর কিতার লাগি দিছি বুঝো না নি? আমি হড়ির কথায় উঠতামও পারতাম নায়, বইতামও পারতাম নায়, সুজা মাত। ঘটনা কিতা বা? তুমার ভাতিজা মইনুদ্দিনে তার বউরে তালাক দিলাইতো, এরলাগি আমারে কইছে আস্তা গ্রামবাসীরে জানাইয়া দেওয়ার লাগি। ইয়া আল্লাহ, ও কিতা কস? হ্যাঁ, সর্বনাশর কথা। ওবা, যাওগি, সবতার পরে অইলো গিয়া তুমার ভাতিজা। তুমার ভাতিজায় যেহেতু তার বউরে তালাক দিলাইতো, সবার আগে তুমি যাওয়া দরকার বা, জলদি যাও। না, কথা ঠিক আছে, ই তো যাইরাম, কিন্তু ভাতিজার মনে অয় জানর উপরে উঠি গেছে। ওবা, জানর উপরে উঠছে না কইলজার উপরে উঠছে, ইখান তো আমি কুন্তা জানি না। যাইতায় নি, গেলে জলদি যাওগি। যাইমু তো অবশ্যই, আমার ভাতিজা করি কথা, কিন্তু তোর এলান শেষ নি? ওই বা, আমার তো এলান শেষ অইছে, শেষ বাড়িটা অইলো তুমার, অখন তো তুমার বাড়ি কইলিছি, অখন আমি যাইতাম গি তার কান্দাত। যাই, এই আমার লগে। ওই, ওই। আচ্ছা, আচ্ছা, কইয়া কই যাই। শাহী এলান, শাহী এলান। ও বিয়াই, আমি কুন্তা বুঝি না, আপনার ফুড়ির সংসার যদি নাইনি অত সুন্দর, রাগ করবা না, অত সুন্দর চলের নাইনি, তে আপনে কিতা লাগি কউক্কা চাইন খামোখা খুচাখুচি খান করইন? আমি খুচাখুচি কররাম, তুমার কুনু সমস্যা নি? আমি খুচাখুচি করমু, তুমার কুনু সমস্যা? সমস্যা অর না মনো করি। এ বেটি, অউ এক বুড়া আইছে, আইয়া দেখলে না নি শয়তানর লাখান মাতে। আর কুনু মুরব্বি নাইতো না, তার বাফাইন এগু শেষ। আট, আট। আম্মা, তুমি যুদি আমার মা না অইতায় না নি, তে আমার গলার টিপা মারি মারিলিলাম অনে। জুইত ফাইত কইরাম আমার বাড়ি থাকি বারাইয়া যাও। আর নাইলে কিন্তু আমি আব্বারে খবর দিতে বাধ্য অইমু। কারে খবর দিতে কইলে? তোর বাপরে? যে মানুষে আমার ছবি দেখিয়া কাঁপে, আর আমার সরাসরি আইলে তো কাঁপরে ছুটের বালা রইতো না। ও বেটা, মইনুদ্দিন, না রে পুত, এক কাম করো, গাঁওর মানুষরে খবর দেও, এছাড়া আর কুনু পথ নাই। আমি কিতা বিনা দুঃখে গাঁওর মানুষরে খবর দিছি নি? আইতে দেও, আইতে দেও, কি নাচানিটা নাচাই আমি দেখো, ওই ফিরা ফুড়ি লইয়া আর নাচতায় নায় গো। অউ জীবনর নাচ নাচিয়া যাওগি মইনুদ্দিনর বাড়িত, আর নাচানাচির তুমার দিন শেষ। মানষে মানুষর খাইছলতে আখলর দস্তুর নাইনি দাম কমায়, আবার অউ আখলর আর জ্ঞানর দ্বারা নাইনি তারা দামটা বাড়ায়। আপনে আপনার দাম নিজে কমাইছে। কিতা দাম কমাইতে? তুই কিতা দাম কমাইতে? মইনুদ্দিন রে, মইনুদ্দিন রে, বাবা রে, বাবা রে, বাবা রে। ই কিতা গো? ই কিতা? আপনে ইখানো? দেখি, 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 বাদ দিন। আপনে কুন সময় আইছইন? অউ সকালে আইছি বেটি। ইয়াল্লা, মাইসাব, আপনে সকালে আইছইন নি? মাথাখান ঠান্ডা করউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাথাখান একটু ঠান্ডা করউক্কা। ও চাচাজি, বুঝলাম না, আপনে ইখানো উপস্থিত থাকতে ইখানো ছাড়াছাড়ি তালাকর বিষয় কিলান আইলো, কইন চাই? মাই গো, মুখখান বন্ধ করো, ইনো ছাড়াছাড়ি কুন্তা আমি বুঝরাম না। আমি আইছি আমার ফুড়ি লইয়া যাইবার লাগি। আমার ফুড়িগু আনামাতি লইতে কও। কিতার লাগি ভাবিরে লইয়া যাইতাগি, কইন চাই? কইলাম নু, ই বেটা দি ঘর করাইতাম নায়, আমি আমার ফুড়ি লইয়া যাইমুগি, দামান রেডি আছে, নেওয়ার লগালগি ফুড়ি বিয়াইতাম পারমু। এর বাদে ই বেটা দি ঘর করাইতাম নায়। নিবায়গি, একটু ধৈর্য ধরো, আমিও আর তুমার ফুড়ি ঘরো রাখার মতো নায়। আমি মইনুদ্দিনে একেবারে ডিসিশন লইলিছি, আর তুমার ফুড়ি অন্তত পক্ষে আমার ঘরো রাখার নায়। মা, না, ঠিক আছে, ফুয়া গাঁওর মানুষ তো আস্তে আস্তে আওয়া আরম্ভ অইছইন না নি? আইবা, আর দুই চাইরজন তো আইছইন, অউ দুই চাইরজন তো আইউক্কা, আইলেউ তুমি শেষ। আচ্ছা, কিতা দরকারটা আছিল আমারে কউক্কা চাইন? ফুলর লাখান সাজাইল সংসারটা, আপনে কিতা লাগি কাচর গেলাসর লাখান বেকটারি ফালাইয়া ভাঙ্গিয়া চুরমাচুর করি ফালাই দিলা? কি সারটা আপনার কুন দুশমন তাতে মূলক বিয়া দিলা কেনে ইগুটাইন? আমারে অখন তা কউক্কা চাইন। আপনে যুদি জানইন, আপনার স্বভাব আপনার ফুড়িরে দিলাইন। সংসার টিকতো না, কিতা বেটা? জি, জি, চাচা, জি। ও চাচাজি, ইলান মাতর দরকার নাই, ইলান মাত থাকউক। মাইসাবরে একটু ঠান্ডা মাথায় বুঝ দিয়া আনি তানরে বাড়িত পাঠাই দেইন। এমনে সবটা সমাধান অই যিবো নে। না, কিতা কইন মাইসাব? এই বেটি, হে আমারে কিতা বুঝ দিতো? আমি তো কইলাম, সুজা সুজি আমার ফুড়িগু দিলাউক, আমি ফুড়িগু লইয়া যাইমু গিয়া। আস্তা জীবন আমি আমার জামাইরে ফিটিয়া ফিটিয়া সংসার করছি। আর আমার চাইনি এখন আমার ফুড়িয়ে মাইর খাইয়া সংসার করতো, কুনু সময় অইতো নায়। মরিয়া একে যাইবো হেলে না, তার বাদে ওই বেটার ঘর করতে দিতো নায়। কইলাম তো কইলামু, ফুড়ি লইয়া যাইমু। যাইবে বেটি, আমরা কইছি নু তোর ইগু দিলাইমু আমি। ইয়ে খালি যাইবো, মানুষ কিতা, কিতা মাতস ইতা উল্টা পাল্টা, এ? তোর ফুড়ি আমারে মারতো কিতা লাগি? ছি, ছি, ছি। ও মাইসাব, ইতা কিতা হুনরাম? আপনার ফুড়িয়ে কিতা লাগি ভাইসাবরে মারিয়া হেরফে সংসার করতো? ইতা আপনে কিতা শিক্ষা দিরা আপনার ফুড়িরে? ও বেটি মাই, হুনছো নি রে ফুত? আইয়া তো কই দিলা ঠাস করি, চাচা, আপনে থাকতে কেনে ইনো বিড়ম্বনা দুর্গতি অর নায় নি? অবলা তুমি বুঝিলাও। কিতা কইছইন তুমার মা অইছে? তাইন কইরা তান লাখান খাইছলত অইতো, আমল অইতো, কথা অইতো, চাল চলন অইতো, কথাবার্তা অইতো, তার মানে তান সব স্বভাব নায় নি অউ ফুড়িয়ে পাইতো, আর অলাখান নায় নি, ইশারা মিশারা উঠাইতো, বঠাইতো, খাওয়াইতো, হুতাইতো, চলাইতো। ছি, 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 কি দরকারটা আছে কও চাই? ই মার লাখান ঝি বানানির, সংসারটা ভাঙ্গার। জি না চাচাজি, আমার মায় যেখান কইরা, ইখান তো কুনুদিনও সম্ভব নায়। চাচাজি, আপনে যেলান পারইন আমার আম্মারে বুঝাইয়া বাড়িত পাঠাইয়া দেউক্কা। আমি আমার সংসার ছাড়িয়া কুনানো যাইতাম নায়। আমার মারে ইখান আমি বুঝাইয়াও কইয়াও হুনাইতে পাররাম না চাচাজি। আমার মায় যেখান চাইরা ইখান জীবনে সম্ভব না। কিতা বিয়াইন, হারা রাইত হাতিম তাইর কিচ্ছা কইয়া ফুতি করাইয়া, সকালে বেটা না বেটি ফুতিয়ে কইতেও পারে না। কেন জিকির কররা? আমরার ফুড়ি ঠিক আছে, পারতা নায় আমার বৌমারে আপনার লাখান খাইছলতি বানাইতা, আপনে যাউক্কা গি বালা অইতা। এই সীমা, ই বেটায় আমারে কিতা বুঝাইতো? অউ বেটার বুঝে কিতা আমি যাইমু গি নি? আমি কইছি তোরে লইয়া যাইমু, লইয়াউ যাইমু। ই ফুয়ার সংসার আর তোরে করতে দিতাম নায়। চাচা, মাইসাবে যখন চাইরা না, এক কাম করউক্কা, তানর ফুড়ি তানে দিলাউক্কা। ইলা করি তো সংসার টিকাইয়া রাখতা দূর বেটা, কি জাত মাত মাতস? আমার ফুড়ি ঠিক আছে, বৌমা ঠিক আছে, তাইন কিতা অলা কইলে অইবো নি? হাগল লগর হাগ। ভাবি তো যাইতা চাইরা না, ভাবি কিতা লাগি? হ্যাঁ, মানে, উল্টা পাল্টা মাত মাতিস না। ইটা তো করবে না নি। আমার আইছো নি বা? কমর ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম। কি অশান্তি বিরাজ করের। আপনার ভাতিজার বউরে নুনি তাগি আইছইন আপনার বিয়াইয়ে। অউ ঝামেলাটা তাড়াতাড়ি আপনে শেষ করউক্কা। আমরা আরে, ইটা কিতা ঝামেলা শেষ করতো? আমার ফুড়িত তো আমি যাইতাম গি। হ্যাঁ? না, মাইতো না, মাইতো না, দরকার নাই। আল্লাহ, তার বাবাই না আইছে, অনো বুদ্ধি দিতো। আম্মা, কইরাম বাড়ি থাকি বারাও। চুপ থাক। একটা মাত মাতিস না। হুনো, তুমি আমার সাথে কথা হুনিও না। তুমারও তো সুন্দর সংসার চলবে, ওই গো, ওই, ওই। ওগো, হুনো, তুমি তিয়াস মানুষ, বেকার মাতবায় না। এ বেটা, এই, তুই গো বাজাস কেনে? কেনে ওলা করমু? কিতা করতা বা কমর ভাই, একটা সিদ্ধান্ত দেও, ফুয়ারে ফুয়া অত বেদিশ অই গেছে, আর আমরা তো গনগুষ্টি থাকিয়া ইগুরে বেদিশ লাখান একলা ছাড়তাম পারি না, দিশেহারা অই যিবো। একটা সিদ্ধান্ত মাতো, কিচ্ছু কও। অখন আগে জানতে অইবো তো তার সিদ্ধান্ত কিতা? ও, হুনুক্কা, আমি জিনিসটা বলি। আমার সংসারটা একেবারে সুন্দর পানির লাখান চলে, বুঝছইন নি? কিন্তু যখন আমার হড়ি আমার বাড়ি এখানো আইয়া ফাড়া মারইন, মারতেউ বাড়িত আগুন উঠি যায়। যখন সুজা মাত আপনারা তো তাই কইছইন না, তাই যাইতো না, তাই অউ সংসার করতো। কিন্তু বেটির কথা অইছে গিয়া, আমি ই ঘরো আমার ফুড়ি রাখতাম নায়। বুঝছইন নি? কারণ বেটায় বেটিয়ে যে 13গুর সংসার করছে, বেটিয়ে চার বেটির ফুড়িরে দিয়া অলা করাইতো। বুঝছি রে বাবা, বাবা, বুঝছি, বুঝছি, খারাপ। ও বা কমর ভাই, একটা কথা আছে না নি? বাপে বেটা, গাছে গুটা, মায়ে ঝি আর গায়ে ঘি। যার যে লয় বুড়ো অইলে আরো অয়। বিচারি বুড়ো অইয়া নায় নি, আমার গেছে লাগে মন মানসিকতা, আচার আচরণ নায় নি, তিতা হাতাশ অইয়া বইতা আছে, তাইন যেলা তাইন চাইরা অলা নায় নি বানাইতা যে, বারো গাঙ্গর পানি খাইয়া অভ্যাস তো, অলা চাইরা ফুড়িরে বানাইলিতাম, রইতে দিতাম না, কারণ ফুড়ি উঠার গেছে আমরা কথাত আছে। ও কদরিস ভাই, তুমি যেখান কইরা, ঠিক আছে, ফুড়ি তো রাজি সংসার করতো, কিন্তু মা আইয়া যখন উতলাইয়া দিলায়, তখন তো উতলানি শুরু অই যায়, ফুড়িও অশান্তি ভুগে, আমার ভাতিজা তো জান শেষ। অখন আমার ভাতিজারে জান বাঁচাইতায় না আগে ফুড়িরে সংসার টিকাইতায়, কুনটা করতায়? আমার মাথাত তো কুনতা কুলার না। অখন আমি কিতা করতাম? আমার তো সিদ্ধান্ত অইলো, যাইতোগি, যাইতোগি। না, কমর ভাই, ফুড়ি দিতাম না। ফুড়ির মন মানসিকতা ভালা আছে। কিতা কইলে? কিতা কইলে কদরুস ভাই? ফুড়ি দিতে না? হেই মইনুদ্দিন, তুই ক, তুই ক, কিতা করতে? চাচা, আমার এক মাত অইলো কি, আমি বউ রাখতাম নায়। কারণ দুই দিন বাদে বাদে বেটি আইবো, আর আইয়া আমার মাথার উপরে ভাত রান্ধিয়া খাইতো, ইতা অইতো নায়, আমি রাখতাম নায় সুজা মাত। ও চাচা, হুনো, বেটিয়ে আইজকে আইয়া আমারে জুতা দি বাড়াইলে। কিতা বা বুঝছো নি? আমারে জুতা লইলে, বেটিয়ে জুতা লইছে, আমি তো জুতা লইছি। ইতা বেয়াদবি আমার ভাল লাগের না, বেটিরও ভাল লাগতো না। হুদাহুদি চাচা, অগু শেষ করিলাও। কমর ভাই, ফুয়ার কথাবার্তা হুনিয়া আমি এক সিদ্ধান্ত নিতাম চাইরাম যে আমরা তিনোজনে মিলিয়া যে অইন্য একটা রাস্তা ব্যবহার করতাম, মানবায় নি আমার কথা? কউক্কা। কও তুমি। যদি মাই গো, তুমার আব্বা অখানো ধরি, অতারে লইয়া আইও গিয়া, আমার ফুড়ি কুতারে দিলাও, আমি যাইগি। ওগো, তারা যেহেতু একটা মাতো গেছইন, তারার মাতটা শেষ অইবার দেও, মাত শেষ অইলে না তারা আইতা, অত চিল্লাচিল্লি করো কেনে? এই বেটা, আর কত সময় বাট চাইতাম? সারা সকাল থাকি বাট চাইরাম, তার মুরব্বি কে আইরা আইরা। এখন আইলাতে মুরব্বিতে কিতার লাগি কানাকানি করে গিয়া, হেই? হে আইতো, আমার ফুড়ি দিত, আমি যাইতাম গিয়া। আমার কিতা কাম কাজ নাই নি? আমার কত কাম কাজ পড়ি রইছে। ও মাই, ইটা একটা সংসার ভাঙ্গা গড়ার মাত। ইনো তো তারা ফিনিশিং দিত, ফিনিশিং দিয়া তো তারা আইতো। অত উড়াউড়ি করো কেনে গো মাই? ও মাইসাব, যাইবা গি তো, যাইবা গি। থুড়া মাথাটা ঠান্ডা করইন। তারা তো একটা জিনিস পরামর্শ করার গেছে। আউক্কা, আইয়ালে পরে যাইবা গি। মাই গো। একটু ঠান্ডা করইন, সোনা মাই না। মাই গো, আমার মাথা পুরা ঠান্ডা আছে। ঠান্ডা আছে। ঠান্ডা আছে গতিকে আমি আনামাতি উবা আছি। আমার মাথা যদি গরম অয়, তে কিতা অয়, ইখান আমার ফুড়িয়ে বালা মতো জানে। আচ্ছা, হাছানি, তুমার মাথা ঠান্ডা নি? তুমার মাথা ঠান্ডা নায়। তুমার মাথা পুরা হাইডের পাওয়ার বাড়াই। এই সীমা, কইলাম যে মুখ বন্ধ করতে, তুই জানোস না নি আমার মাথা গরম অইলে আমি কিতা করতাম পারি? আম্মা, আমি কইরাম কিন্তু ইবার এবারে একটা ওগুর মুখখান বন্ধ করাইল। আপনে মাথাখান ঠান্ডা করিলেন, বাড়িত যাইন গি। মুখ বন্ধ অই যিবো বাড়িত গেলে গিয়া। আরে হ্যাঁ, মাথাখান গরম অইছে। আর গরম করি না, কইরাম কিতা নানি, যাইবা গি, যাইবা গি, একটা সমাধান অইবো। কইরাম কিতা, ভাবির লগে নানি আমার থুড়া একটু দরকারি মাত আছে। একটা মিনিট, একটা হাছানি, হাছানি, তুমার এখন অইছে নি কানাকানি? একটা মিনিট, সোনা মাই। এই গাউটা মনে অয় কানাকানি গাউ। গাউটাও কানাকানি। তুমি কম মাতো, তুমারে কে গেইনু আনছে মাঝে মাত্তায়? তুমি কে? তুমারে তো আমি চিনি না। ও চাচি, তুমার লগে তো কেউ এই, তোর ঢুল মনে হয় তোরে আচ্ছা, বাজাইছে। ঢুল বাজাইতো না, কত অইলো গিয়া? তারা যেহেতু কানাকানি গেছে, দা দাও তো কানাকানি করবা, তুমি অসুবিধা কইলাম নি একটা মারতে না, তুই না কইলে একটা মারতে না, ঢুল নসে বাজাইলে তোর মাথা। না বাজাইলে আমি বাজাইছি আস্তা গাউ। ও ভাবি, আমার একটা কথা কও চাই, তুমি কিতা আদৌ মইনুদ্দিন ভাই সংসার করতায় না করতায় না? আমার হন্তা কও চাই। আল্লাহ গো, বইন, ইতা কিতা মাত মাতো তুমি, হি? আল্লায় মাফ করো। আমি তো আমার সংসার করতাম, আমি সংসার করার লাগি তো ই ঘরো আইছি। আমি কিতা আমার জামাইর ঘর ছাড়ার লাগি আইছি নি, কও চাইন? সুন্দর কথা, সুন্দর কথা। হুনিয়া আমি খুব খুশি অইছি যে তুমি মইনুদ্দিন ভাই সংসার করতায়। সংসার যেহেতু করতায়, তুমি জানো তুমার মার অউ স্বভাব, তাইলে তুমি তুমার মারে কিতা লাগি 2 দিন বাদে বাদে কিতা লাগি লইয়া আও গো বইন? আল্লাহ গো বইন, তুমি আসলে বুঝছো না, আমার মার কাহিনী তুমি বুঝছো না। আমার মা কুন থাকি যে ই খবর পাইন যে তান লগে আমার কুনু একটা তর্কাতর্কি অইলো, জামাই বউর মাঝে লাগে না নি? লাগতে পারে। লাগে। ই খবরটা তান কান্দাত কিগিয়ে যে পৌঁছায় না, তাইন কিলান পাইন আমি নিজেও জানি না, তাইন আইয়া হাজির আমার বাড়ি। তুমি কইছো না তুমার আম্মারে? না গো বইন, কুনুদিনও না, কারণ আমি তো আমার মারে চিনি, আমার মা কি জাত। তো গাউর কেউর লগে মনে হয় যোগাযোগ আছে চাচির, যে খবর পৌঁছাই দিন না? আমি জানি না গো বইন, নিশ্চিত কুনু একটা উন্দুর আছে আমার বাড়িত আওয়া যাওয়া করে আর আমার সংসার কাটার চেষ্টা করে। আর নাইলে কেনে আমার মায় আমার জামাইর লগে আমার টুকি নাকি লাগলেও আমার মায় খবর পাইলাইন, পাইয়াও আমার বাড়িত আইন। কেনে আমার আজকে ই সংসার ভাঙ্গার অবস্থা অই যার। আমার জামাইও দেখো কি অবস্থা শুরু করছইন, জানইন আমার মার মাথা গরম, তারপরে তাইনও বুঝার চেষ্টা কররা না। ভাবি, তুমার আর কুন্তা কওয়া লাগতো নায়। আমি মনে অয় আন্দাজ করতাম পাররাম যে তুমার সংসারো কুন উন্দুর হামাইছে আর কুন উন্দুরে না নিয়ে তুমার সংসারটা ভাঙ্গে। আচ্ছা, যাই হোক, আমি কইরাম কিতা, মইনুদ্দিন ভাইর ভাষ্য হুনিয়া তো লাগে নানি তুমারে আর রাখতো নায়। বেচারা তো তেক্ত অই গেছে, কও চাই 2 দিন পরে পরে মাউসে ভাই ইতা কাহিনী যে করইন। কই, মইনুদ্দিন ভাই তুমারে যদি বার করিয়া দিলাইন, তুমি কিতা করবায়? আমি কিতা করমু মানে? আমি তো আমার ই জীবন রাখতাম নায়। আমার জামাইয়ে আমারে ই ঘর থাকি বার করি দিলাইবা। আর আমার মায় মনো করছইন কিতা, তাইন যেলান 10 বেটার ঘর করছইন, অলান আমারে দিয়াও 10 বেটার ঘর করাইতা। জি না, ইটা কুনুদিনও সম্ভব অইতো নায়। ইস রে গো ভাবি, আমি একটা জিনিস বুঝরাম না, মায় যে কিতার লাগি ইতা কররা, হে? তুমার কত সুন্দর সোনার সংসার, ছিমছাম, হে? টুনো টানো লাগলে দেখিয়া তাইন ইতা করতা নি, হে? আমার তো বুঝেও না যে কিলান কিতা অইবো। মইনুদ্দিন ভাইর যে মাথা গরম অইছে, কইরাম, মাউজিরে তুমি একটু ব্যক্তিগতভাবে বুঝাও না, বুঝাই দেখো না, বাড়িত ফাটাই দিতে পারো নি। যদি ফাটাই দেও, তে দেখবা নে মইন ভাইর মাথা ঠান্ডা অইযিবো। চাষটা যে খারাপ অর রে, কুনখান যে গটাইয়া লোক ছাড়ি দিমু। এই যে, আমার ভাতিজার বউ কই আর আমার? এ বেটা, তুমার বেটি গেলা কই? কেনে? কানাকানি, ই গাউটাত তো কানাকানি নানি। অউ গেছইন গিয়া আরক বেটিয়ে লইয়া কানাকানি করতা করি। আচ্ছা, যা, যা, হোক, হোক। ও বেটা, মইনুদ্দিন। জি। যা, যাও, একটু করিয়া। তুমার হরির লগে আমার দুখান মাত আছে। মুরব্বি আইছইন, আমারে বুঝাইবা। হুনউক্কা, হুনউক্কা। রাগ কিতায় তুলে? শয়তানে তুলে। আর শয়তানর অসুখ আইয়া হারলে নানি মাথা গরম অই যায়। একবার তা তলেদি চাইয়া আস্তাগফিরুল্লাহ করউক্কা। আমার কথা আনতা মনোযোগ দি হুনউক্কা। কিতা কইতা চাইরা কউক্কা? আচ্ছা, হুনউক্কা। আমি একটা বিষয় আন্দাজ করিয়া দেখলাম যে শয়তান আপনারার পিছে লাগি গেছে। মানে? মানে, অউ কথাউ কইতাম চাইরাম, আমি খেগে মুড়ি আটার। আটাইয়া চা তুলিয়া দেয় নানি, আর আপনারা অগুরে লইয়া খেলামেলা করইন। হে ফুরসুঙ্গি দের, আর ও ফুরসুঙ্গি হুনিয়া নাইন, আমার কথা রাগ করবা না, রাগটাও তো উঠে ওলা, এইন এখান আর হেইন এখান, এইন এখান আর এনর কথা এনটাইন আর এনর কথা এনটাইন। অউ তো লাগে দুশমনি, অউ তো জিদ বাড়ে। আমার কথা বুঝতা পারছইন নি বিয়াই? এরে হুনউক্কা, আমি আপনারে ভাঙ্গিয়া কইরাম। আমার মইনুদ্দিনর ঘরর খবর আপনার গেছে নিশ্চয় কেউ নিয়া পৌঁছায়। পৌঁছানির বাদেউ আপনার মগজ বিগড়ি যায়। আর বিগড়ি গেলে দৌড়িয়া আইন আমার বাড়িত। আইয়া ভাতিজারে সংসারর মাঝে আগুন লাগানোর চেষ্টা করইন। আসলে অট্টু বুঝাইতাম চাইরাম যে আপনার ইখানর মাঝখানো কে চাইল খেলার। কমর ভাই, না মানিয়া আর উপায় নাই। আপনার কথাখানতা অত সুন্দর বালা লাগছে, একবারে হাছা কথা কইছইন আপনে। অউ কথাউ আমিও কইতাম চাইরাম। কুন বাতিয়ারা নাইন আইয়া ঢুকছে, ঢুকিয়া একবারে মুড়ি কাটিলার গুরসুনা গুরসুনা করিয়া একবারে বিষ ঢালি দেও। অউ বাতিয়ারাগু বিদায় করি দেও, অগুর লগ ছাড়ি দেও, আর অগুর লগ ছাড়াও দেখবায় নে, সবতা ঠিক অইযিবো, আগর লাখান চলবো। মুরব্বি, ইগু অইলো আপনার ভুল ধারণা। কুনু বাতিয়ারায় আমার লগ লইছে না, আর কুনুগুর লগে আমি যোগাযোগও করাম না। হে কথায় কথায় আমার ফুড়িরে মারবো, আর অউ ফুড়িয়ে সংসার করবো অউ বেটার। আমি কুনু সময়, আমি হেলেনা কুনু সময় ইখান মানিয়া নিতাম নায়। আচ্ছা ময় সাব, একটা কথা কউক্কা চাই, মইনুদ্দিনে যেন আপনার ফুড়িরে মারে, ই খবরটা আপনে পাইন কিলা? ওই চাচি, না মাতিয়া আর পাররাম না। আপনার ফুড়িরে যে মইনুদ্দিন ভাইয়ে মারইন ডেলি ডেলি, খবরটা আপনারে কে কয়? আর কই থাকি আপনে পাইলা বিষয়টা একটু কইবা নি খুলিয়া? এই, তুমরা বাংলা ভাষা বুঝো না? আমি কইছি না নি, আমি পরর কথায় নাচি না। আমি যেদিনও আমার ফুড়ির বাড়িত আই, আইয়ার তো দামান্দে, দেখি কিতা, কুদায়, গাইলায়, বকে, কুনু সময় আতও তুলে, আমার নিজর চউখে দেখি। ইতা দেখিয়া কুনু মার সইজ্য অইবো? এরলাগি কইছি, আমার ফুড়ি ইনো আমি রাখতাম নায়। এরে হুনউক্কা, আপনার কথা আমি মানলাম। আপনে যেদিন আইন, অউ দিন স্বচক্ষে দেখইন আপনার ফুড়িরে আমার ভাতিজায় মারে। আইজ থাকি যুদি আমরা কথা দেই এবং ব্যবস্থা নেই যে আপনার ফুড়িরে আর কুনুদিন গাইল্লাইতো নায়, কুনুদিন কুদাইতো নায়, এমনকি মারা তো দূরর কথা। আচ্ছা, আমি এখান কথা কই বিয়াইন, হুনউক্কা। দুনিয়ায় সৃষ্টি অইছে মানতা কি নাইনি, পয়লা শুরুতেও নাইনি, সর্বপ্রথম পুরুষেও কিন্তু শয়তানে ওয়াসওয়াসা দিয়া কিন্তু নষ্ট করছে। হউ থাকি নাইনি, আমরারে শয়তানে ওয়াসওয়াসা দিয়া, একজন আরজনরে সাল্লা দিয়া, সাল্লাটা হউক ঠান্ডা আর হউক গরম, হউ থাকি কিন্তু নষ্ট করে ধরি ধরি আইছে। কেউ না কেউ হয়তো মইনুদ্দিনরে দের ঢুকাইয়া, আর না দিছে আপনারে ঢুকাইয়া, যার কারণে দেখউক্কা আপনার ঠান্ডা মাথা একবারে তাপ অই গেছে। ও মইন ভাই, ও ভাই, ও ভাই, ও ভাই। কইরাম, হিবাদি সমাধান অইছে নি কুনটা? জানি না তারা গেছে কিতা মাততো, তারপরে কিতা বুঝাইতো, আমারে হরাইয়া দিছে, কইছে তুমি এখন তো যাও। ভাই, কইরাম, আমি ই গাঁওত আওয়ার পর থাকি না, ভাবি হিসাবে আমারে মানো, যা কই তুমি আমার কথা হুনো। একটা কথা হুনো রে ভাই, তুমি তুমার মাথাটা না ঠান্ডা করো, মা হিসাবে না পাগলামি করিরা। ই বেচারি তো আর কইছে না যাইতো কি করিয়া, ই বেচারি তো তুমার সংসার করতো চার। তুমি তাইন যদি মিল থাকো, তাইলে মা হিসাবে কিতা কথা? মা হিসাবে কিতা কথা? অউ জাগাত থাকি যাও, মায়ে জি আর গাইয়ে কি, বুঝছো নি? আমার এক কথা অইল কি, আমার দুদিন বাদে বাদে আমার সংসার অইয়া, আমার হড়িয়ে আমার মাতব্বরি করবা আমার সংসারো। আমি ই জাতর, ই ফোনা আমি আমার ঘরো রাখতাম না। আমি বউ দিলে মুসু জামাত। না, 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 এই পাগলামি করিও না। ও দেখো, সাহেব, বেচারি। তুমি আমার বাসায়, আমার আম্মার কথা তুমি শুনিও না। আমারে তুমি ছাড়ি দিলে আমি আমার সংসার ঠিক থাকবে, তোমার হিসাবে কিছু হতো না। আমি তুমার জিনিস বুঝাই, আমার টাকা নুন ভাবি, আমি জিনিস বুঝাই। যেহেতু আমার হড়িয়ে চাইরা না, আমার ঘরো রাখতা। এখন আমার ঘরো থইয়া যাইবা, দুদিন বাদে আরো কিতা কি কি কোন খবর কইবো, আবার আইবা, আইয়া আবার ভেজাল করবা। আমারে সারা জীবনর লাগি দরকার লাগলে বিদায় ভাবি যদি ঠিক থাকে, মা হিসাবে কিতা? আমার মারে আমি বাদ দিলাইমু, তবু আমার তুমারে লাগবো। আমি আমার বেচারি তো সংসার করতে চায় না, বুঝো না? বেচারি যদি বেচারি মারে যদি সায় দিত, তে না তুমি ও কথা কইলা না, বেচারি তো সায় দেয় না, তুমার সংসার করতে চায়। তুমি তো দাঁতে কিড়িমিড়ি খাইয়া না, একজন আরেকজনের পক্ষে থাকো, দেখবা না, মা হিসাবে কিচ্ছু করতে পারতা না। বুঝছি, বুঝছি, আপনার সব কথা আমরা বুঝছি, আপনার উদ্দেশ্য আমরা বুঝলাম। অখন আপনার ফুরি যদি আপনার কথায় রাজি না অইয়া আপনার লগে যাইতে চায় না, তাইলে কিতা করবা? ওই, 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 বড় সুন্দর মজবুত করি এখান কথা কইছো কমর ভাই। হাছো তো, আচ্ছা বিয়াই, হাছো তো, যদি ফুরি না যাইতো চায়, যদি নিতা না পারইন, তখন কিতা করবা? এমনও তো আছে, ফুরি আর আপনার দামান যদি মিলিয়া থানাত যায়গি মামলা করাত, তখন আপনে কিতা করবা? আপনে আমারে থানা পুলিশর ডর দেখাইরা, কুনু লাভ অইতো নায়। 10খান বিয়া বইছি, 10টা মামলা খেলছি, কুনু কাম অইছে না। থানা পুলিশ তো ইতা আমার ফারো থাকইন সব সময়। ও চাচা, কইরাম, ই বেচারিরে আপনে কিতা দেখাইরা? থানা পুলিশর যে কথা কইলা, তাইন ডরাইছইন, কুনতা ডরাইছইন না। আর কিছু দি ডর দেখাইতা নে, দেখউক্কা। ভাবি গো, তুমারে কইয়ার, যাও করো, বুঝিয়া হুনিয়া করিও। সবতার বাদে অইছে গিয়া সংসার তুমার। মা হিসাবে লাখান 10 নাম লাগানিত যাইও না, এক নামর উপরে থাকো। আর ও মইন ভাই, বেচারি যেহেতু অত করি কাজ মিনত করের না নি, তুমি এখান মাথাখান ঠান্ডা করিয়া না নি, বেচারিরে তুমি রাখি দিলাও রে বা, দেখবা নে সবতা ঠিক অইযিবো। বইন গো, আমার বউর কুনু দোষ নাই। পরার ফুড়িরে আমি হুদাহুদি দোষী করতাম না। আমার বউর কুনু দোষ নাই, কিন্তু এখান কথা অইলো, আমার হড়িয়ে বুঝরাম না, আমারে সংসার করতে দিবা কি দিতা না, বুঝছো নি? কারণ সবতার বাদে অইলো গিয়া আমার বউ ঠিক আছে। এরে, এক কাম করমু, ইবার নানি আম্মারে জনমের শিক্ষা দিলাইমু। দেখবায়, এমন শিক্ষা দিমু, জিন্দেগিতে তাইন আর ইবায়দি আওয়ার নাম লইতা নায়। আচ্ছা, আর এখান কথা তুমারে কইরাম, তুমার আল্লার দোয়াই লাগে, তুমি আর আম্মার লগে বেয়াদবি এখান করিও না। সবতার পরেও তুমার শাশুড়ি, তুমি দামান। আমারে তাইন জুতা দি গুদাই আইছইন, আমি তো আমি আগে সেওয়ায় কিন্তু লাত মারে আগে। বুঝছো নি? সেওয়া উঠলে কিন্তু সেওয়া। মাথা গরম করিও না। তুমার আল্লার দোয়াই লাগে। শেষ বারর লাখান আমারে এখান সুযোগ দেও। তুমি ও কথা থাকিও কিন্তু কি? অয়, ভাতিজা দুইওটায় যা কইছইন, ঠিক আছে। বিয়াইনরে কুনুভাবে বুঝাইয়া পারা যাইতো নায়। সুতরাং তারা আউক আগে, আইয়া দেখি তারা কিতা সিদ্ধান্ত লয়। এ সীমা, এই, তুই আইতে কি না, না আমি যাইতাম গিয়া? তো বড় গলা দিয়া ডাকা লাগে নি? আইরাম। কিতা করতাম? কান্নাকানি করতাম নি, কান্নাকানির জাগা নি অখান? আচ্ছা, রাখউক্কা, রাখউক্কা, আস্তে আস্তে মাতউক্কা, ইখান। আম্মা, একটু নিয়া যাও না। একটু নিয়া যাও। মিজাজটা ওলা খারাপ অয়, এক টানাখানি আমি লইতে পারতাম না। আম্মা, শুনো, আম্মা। যাউক্কা, তে, বুঝিয়া আউক্কা। আরে বাবা, বাবা, হুন রে বাবা, নানি তোর হরি বেটাগু অইতো নায় নি। বিশ্বাস কর, আর কত ইচ্ছে জোয়ানকি জাহির করিলিলা নে, বুঝছস না? খালি বেটি বুঝছস না, কান বাজতো না। আস্তে আস্তে হুনিলেই বাবা। কপাল খান বালা। ইতা মানুষের আইজ করতা পারতা না, মরা বাদে দেখতা জিনিস তো বলে গিয়া দেখতা কল। হুনো, যেখান কই, আস্তে ধীরে হুনিও, আস্তে ধীরে বুঝিও। আপনে কোন কাছে কান বাজাইবা, ইখান আমি জানি। মাইগো, আমি বেটার সংসার করতাম, তুমি তুমার বাড়ি খানো যাওগি, আর ইতা হুনতায় নায়, অত তো নানি। ওই, তুমি আর ইলা কুন্তা হুনতায় না, আমি সুন্দর করি সংসার করমু, একবারে মাটির লাখান, যাতে আমার বউ জামাইয়ে আমারে কুনু সময় টেরইন না, আর তুমার আমার বাড়িত আওয়াও লাগে না। এরে হুনো, অনো যে বিচারিন আইছইন, তাইন তাইন আমারে কইছইন, কইছইন তারা দায়িত্ব নিছইন গিয়া। হে আর তুমারে কুনুদিন ফিরতো নায়, কুনুদিন কিচ্ছু কইতো নায়। আমি ওই সময় কিতা কইছি জানো নি? জি না, আমার ফুড়ি আমি থইয়া যাইতাম না, আমার ফুড়ি আমি লইয়াউ যাইমু। আম্মা, তুমি আমারে লইয়া গিয়া কিতা করতায়? আরেক বেটার ঘরো দিতায়। হউ বেটার লগে যুদি লাগে, হন থাকি নি আরেক জনর ঘরো দিতায়। ও আম্মা, তুমি কিতা চাইরায় নি হি? তুমার লাখান আমারেও 10 নাম লাগাইতায়। দরকারটা কিতা আম্মা? আমার ই জামাই তো শত গুণে বালা, আমার তো আর কুনু জামাইর দরকার নাই। আমারে অনো তুমি থাকতে দেও আম্মা, আমি তুমার কাছে দয়া ভিক্ষা চাইরাম। আর কিতা করলে তুমি আমারে ই সংসার থাকি নিতায় না, আমারে কও। আমি কিতা চাইরাম নানি? আমি চাইরাম তুমারে লগে লইয়া যাইতাম, আর তুমি যুদি যাইতা চাও না, কুনু সমস্যা নাই। তার বাদে নানি বিয়াদ্দব ফুয়ার লগে তুমারে আমি সংসার করতে দিতাম না, ইগু আস্তা একটা বিয়াদ্দব। আর কিতা কইছি? আইতে যুদি যাস না, তে যাইস না, আমি আমার গেলাম। এরে হুন, কি একটা অবস্থা, কাম কাজ ঘরর কালে তুই আইসলাম কই একটা সমাধান। এরে হুন, এই, আমার বাবা মাতি। ইনো কেউর কথা আমি হুনতাম না, তোর কথাও হুনতাম না। যা রে, লইয়া গিয়া। কেমন লাগে? ও বিয়াইন, কিতা লাগি গেলা? আরে হুন, কাবিনর টেকা। তোরা ইগুন আমি ইল্লা হিসাবে দিয়া গেলাম। যেছাগুর ফাত্তি তুই লাগাই। এই, সমস্যা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও কিতা করছ? মারি দিছে। ওই ভাই, ও কিতা করলো? তুমি ও কিতা করলায়? আমার মার গাত তুমি আত তুলি লাইছো। আমি তুমারে কতবার বুঝাইছি, আমি তুমারে প্রায় কইছি যে আমার মারে যে যেতা কউক তুমি সহ্য করতায়, একটু মানাইয়া নিতায়। তুমি আমার মার গাত আত তুলি লাইছো। আর তো দুনিয়ায় কইলেও আমি তুমার সংসার করতাম নায়। তুমি আমার তালাক দিতায়, দেও তালাক, এখন দেও। সীমা, উবা গো মাই। দামান, তুমি আমারে একটা চড় মারিয়া কিতা বুঝাইছো আমি বুঝছি রে বাবা। এই বেটি, এই, ইনো ফেমাইস না, ইনো চকুর পানি দেখাইস না, বুঝছত নি? সুজা মাত ফুড়ি লইয়া যাগি বাড়িয়া, বাড়িয়া যাগি। যাইবা তো, ইনো আর এক মুহূর্তও নাই। আমার মায়ও যুদি কয় না নি তোর সংসার করার লাগি, আমি তোর সংসার করতাম না। তুই আমারে এখন তালাক দে, দে তালাক। ওই, তুই তালাক দে, আমার ফুড়ি আমি ইনো রাখিয়া যাইতাম না। বেয়াইন সাব, বেয়াইন সাব, এই বেয়াদব, সরাইয়া একবার দাঁত ফালাই দিমু। বেয়াদবি মুরব্বি অকলর সামনে। যা, পাও ধর যা। যা, যা, পাও ধর যা। না, আর কিচ্ছু করা লাগতো নায়। যেলান অইছে অলান, আমার এখন ছাড়তে অইবো। আমি ই বাড়িত আর এক মুহূর্ত থাকতাম না। এই, তোরে কইছি না তালাক দিতে? দে আমার ফুড়ি। তালাক কইছি তো দিমু বেটি, দিমু, দিমু, 101 বার দে তালাক। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, হায় রে সর্বনাশ, হায় রে সর্বনাশ, হায় রে সর্বনাশ। ও বিয়াই, আর কিতা কইতাম, আর কিচ্ছু কওয়ার নাই আপনারে। মুখর ভাষা বন্ধ অই গেছে, আর কিচ্ছু কইতাম না, কারণ অখন আপনার যাওয়ার পালা। একটা কথা কইমু শেষ মুহূর্ত খানো, চালাকি কইরা কিতা করলা, কিচ্ছু করতা পারলা না। কিতা বুঝাইলা যে মা চালাক, ফুড়ি দিলা দেওয়াইলা তালাক।